వెల్కమ్ టు మనీ కిచెన్. ఈరోజు చికెన్ ఫ్రై ఎలా చేయాలో చూపిస్తా. చికెన్ ఫ్రైకి కావాల్సిన పదార్థాలు ముందుగా మనం చికెన్ని మ్యాగ్నేట్ చేసి పక్కన పెట్టుకుందాం. దీనికి కావాల్సింది ఏమేమంటే పెరుగు 2 గరిటెలు పెరుగు వేసుకోవాలి. తర్వాత ఒక 2 స్పూన్లు కారం వేసుకోవాలి. తర్వాత అల్లం వెల్లుల్లిపాయ పేస్ట్ వేసుకోవాలి కొంచెం, 1 స్పూన్. తర్వాత దీనికి తగినట్టు ఉప్పు వేసుకోవాలి. తర్వాత చిటికెడు పసుపు వేసుకోవాలి. దీన్ని శుభ్రంగా ఇలా మ్యాగ్నేట్ చేసి ఒక అరగంట సేపు మూత పెట్టి పక్కన పెట్టుకోవాలి. ఫ్రిడ్జ్లో పెట్టుకున్నా పర్వాలేదు, పక్కన ఉంచుకున్నా పర్వాలేదు. చికెన్ ఫ్రైకి మనం స్టవ్ వెలిగించి కళాయి పెట్టుకోవాలి. అందులో ఫ్రైకి సరిపడా ఆయిల్ వేసుకోవాలి. ముందు ఆయిల్ మరిగిన తర్వాత మనం సన్నగా కట్ చేసుకున్న ఉల్లిపాయని అందులో వేసుకొని ఇప్పుడు నూనె కాగింది. మనం సన్నగా కట్ చేసుకున్న ఉల్లిపాయలు, పచ్చిమిర్చి వేసుకుందాం. ఆ ఉల్లిపాయ పచ్చిమిర్చి వేగేదాకా ఇలా వేయించుకోవాలి. ఇప్పుడు ఉల్లిపాయ ఇలా వేగింది కదా, వేగిన దాంట్లో చిటికెడు పసుపు వేసుకొని, ఇందాక కొంచెం సాల్ట్ వేసుకున్నాము, ఇప్పుడు కొంచెం సాల్ట్ వేసుకున్నాం. ఇందాక చికెన్ మ్యాగ్నేట్ చేసిన దాంట్లో వేసాం కదా, ఇప్పుడు కొంచెం వేసుకున్నాం. వేసుకొని ఇందులో కూడా ఇంకొక కొంచెం అల్లం వెల్లుల్లిపాయ వేసుకున్నాము. వేసి దీన్ని కలిపి ఇప్పుడు ఇందాక ఒక అరగంట నానబెట్టుకున్న చికెన్ మ్యాగ్నేట్ని ఇలా తీసాం. దీన్ని ఈ ఉల్లిపాయలు వేగినాయి కదా, దీనిలో వేసుకున్నాం. కలిపి ఇలా కలిపి ఒక 10 నిమిషాలు మూత పెట్టి మగ్గనిద్దాం. ఇప్పుడు దీన్ని మూత తీసి మనం కూర ఎలా ఉడికిందో చూద్దాం. ఇలా వాటర్ వచ్చింది కదండి. ఇప్పుడు ఇందులో మనం ఇందాక 1 స్పూన్ కారం వేసుకున్నాము. ఇప్పుడు ఇంకో స్పూన్ కారం వేసుకున్నాము. చూసారా, ఇలా మెత్తగా ఉడకాలి. ఇలా మెత్తగా ఉడకాలి ముక్కని. ఉడికాక దీంట్లో ఇప్పుడు 1 స్పూన్ కారం వేసుకోవాలి. ఇందాక వేసుకున్నాం కదా 1 స్పూను, ఇప్పుడు 1 స్పూన్ కారం వేసుకోవాలి. మీరు ఎంత కారం తినాలనుకుంటే అంత వేసుకోండి. ఇప్పుడు ఈ కూర కారం వేసాం కదండి, ఈ కారం వేసాక ఈ నీరంతా కొద్దిగా ఇంకేదాకా ఉండాలి. అప్పుడు మనం మసాలా వేసుకుందాం. ఇప్పుడు చికెన్ ఫ్రై ఇలా దగ్గరికి అయింది కదా, ఇప్పుడు మనం ఇంట్లో ఆడుకున్న పొడి మసాలాని ఒక 2 స్పూన్లు వేసుకోవాలి. వేసుకొని దీన్ని ఇలా కలిపాలి. మసాలా వేసుకున్నాక ఒక 5 నిమిషాలు అలా ఉంచి కట్టేయాలి. ఇప్పుడు చికెన్ ఫ్రై ఇలా అయింది కదా, దీని మీద కొత్తిమీర వేసుకొని ఇది దించేసేద్దాం. మీకు ఈ వీడియో కానీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.